ごく普通の女子校の教室に 저거 뭐야? 見慣れない箱が置かれているが、 야, 여기 영주과라고 적혀있는데? 와서 봐봐. 무서워. その時正体不明の奇妙な音が 무슨 소리 나는데? 봐봐. 緊張の中で箱を開けると、学校でも噂が絶えない4次元少女。 경이야? 서프라이즈 했어 아주. 진짜? 네가 서프라이즈 하는 거 좋아한다 그래가지고. 진짜? ところが彼女たちの友情が深まろうとした頃、どうしよう、起きることになります。みんなが可愛がっていた学校のマスコットの猫たちが焼却場で死体で発見されたのです。 누가 때린 거야? 너무 잔인해. そのように 맞아 죽은 거 같진 않은데. 그럼 뭔데? 한꺼번에 죽은 이유가 다 뭐냐고. みんなが号泣している中、イギョンはまるで何の感情も感じていない人のように 달달한 냄새 나지 않아? 冷徹な推理をし始めます。 한 마리 없지 않아? 걔 로이. やがてそう遠くない場所で唯一生存した猫と追加の手がかりまで発見すると、 누가 이런 악마 같은 짓을 해? 로이만 도망친 거고. 누구 짓이야? 彼女は探さなきゃ本格的な犯人探しに突入します。 네 눈은 뭐가 좀 다르게 보여? 一般的な人たちとは 급식실 선생님들은 고양이들 밥도 챙겨주시잖아? 밥을 주니까 밥에 뭘 섞어서 죽이기 쉽겠지. 全く違う視点で 수희 아저씨도 방학하면 고양이 밥 줄 사람 없어서 어떡하냐고 걱정하셨어. 야, 그 말 이상하다. 방학 땐 자기가 밥 주면 되지. さらに 탐지캔에서 달달한 냄새 났잖아. 그 부동액 냄새거든? 기름 따라내고 부동액 넣으면 애들이 참치인 줄 알고 그냥 먹어. まるで経験したことがある人のように 넌 그런 거 어떻게 알아? 事件全体を隅々まで把握しています。 근데 로이는 안 먹었잖아. 続いて 걔 평소에 남자 어른만 보면 도망갔잖아. 그러니까 総合した情報をもとに 남자 어른들 중에 애들이 고양이 보러 자주 가니까 학교 사람들 루틴을 잘 알고 포대자루 분홍액 같은 걸 들고 있어도 의심 안 받을 사람이지. いとも簡単に犯人を見つけ出します。犯人を見つけ出します。いとも簡単に。 그래서 누군데? ところが 고양이 잡으면 어떻게 할 건데? 죽일 거야. 고양이는 죽었는데 지는 왜 살아야 돼? 腹立ち紛れの感情を聞かされた彼女が 알겠어. 意味深長な答えとともに、そしてその夜猫を殺した犯人であり宿直室で休んでいた守衛のおじさんが 이게 또 에이. 突然倒れる事件が発生することになります。そしてこの知らせは翌日 대체 사람이 술을 얼마나 마시면 그렇게 되지? 生徒たちにも伝わりますが、 아, 난 술 조심해야지. ところが 부동액 먹었을 때 바로 술을 엄청 마시면 살 수 있대. 위가 세척돼서. イギョンはまた表情一つ変えずに 그 아저씨처럼 마셨으면 춘삼이랑 새끼들도 살았을지도 몰라. 鳥肌の立つ話をし始めます。 죽이려고 했는데 実は前日の夜宿直室にこっそり潜入し、彼の生活パターンまで完璧に把握したイギョンは、彼が猫にしたことと全く同じようにマッコリに不凍液を入れたのでした。 너 지금 무슨 말 하는 거야? そして驚くべきことに、これは 왜? 彼女にとっては 네가 죽이고 싶다며. 뭐? 友達のための行為に過ぎませんでした。 네가 죽이고 싶다고 했잖아. なぜならイギョンは 아, 이거다. 欠如した感情と共感能力がソシオパスそのものだったからです。そしてこの事件は 수희 아저씨 때문에? 술 먹고 그런 거 아니에요? 근데 경찰쌤, 우리 쌤 와이프죠. 後に数十人の命を奪う連続殺人鬼の誕生のきっかけであり、 혹시 수희 선생님 그렇게 되신 날 누가 본 게 있는지 확인하러 오셨어. 있는 그대로 말하면 돼. そんな彼女を地獄の果てまで追う主人公 한 명씩 따로 이야기 들을래? 그게 좋겠지? ク・ギョンイとの 거기 학생부터 잠깐. 없는데요? 응? 저 그날 일찍 가서 할 말 없다고요. 初対面を果たす瞬間でした。 할 말이 있는지 없는지는 내가 판단할게. さらにイギョンはその始まりから 아는 대로만 답해주면 돼. 다들 어느 병원인지도 모를 것 같은데. 왜요? 고등학생 정도 되는 애가 병원에 왔다길래 너희 중에 있나 했어. 国内最高の有能な警察を前にしても 많이 의심스럽다. 걔 뭔데요? 의심스러워? とてもずうずうしく 수희 아저씨 술 때문에 돌아가신 게 아니에요? 表情一つ変えずに嘘を続けます。 왜 그렇게 생각해? いつの間にか 자꾸 다른 일 있는 것처럼 말씀하셔서. 彼女の顔と話し方、
누가 독이라도 넣었나 했죠. そしてジェスチャーは 저도 약간 슬픈 거예요. 紛れもない女子高生を完璧に 아저씨가 그래도 매번 밝게 웃어주시고. 인정하긴 싫은데 비슷한 데가 있네. 너랑 나랑. に始まります。それから数年後、生命保険会社の調査官チーム長だった。 이제 우리한테 남은 케이스가 뭐지? 続く最悪の実績により 뭐 잔잔바리 말고 최소 5억 이상 건수 제대로 될 만한 거. 足元に火がついた状態でした。 이게 액수가 크긴 한데요. 다들 폭탄 돌리는 중이에요. そんな彼女の前になんと12億を支払わなければならない。 좀 희망적으로 말해봐. 件数が登場します。保険調査官の主な任務、保険会社の立場に立って支払わない理由を探す。 허리를 잘 굽히시네요. そういう面で今回の件は 잘못 얽히면은 その額は大きかったものの 손해 막심 심할서 가게요. 아니 현장은 조사도 안 돼 있는 걸 저희 둘이서 뭐 어떻게 해요? 支払い確定、フラグの減る難易度を誇りました。しかしジェヒには 용병이 있어야겠지? 当てがありました。一方、到底信じられない場所に何日も洗っていない廃人が一人ゲームに熱中しているのですが、しかも彼女の正体は過去に伝と有望だった警察。イントロの時とは180度変わってしまった姿で 게임이 진행 중인 컴퓨터의 전원을 꺼봤습니다. 誰が見ても引きこもりのゲーム廃人でしたが、ジェヒがここを直接訪ねてくるほど彼女の実力自体は今でもナンバーワンでした。 선배, 이제 일 얘기 좀. 限りなく無気力に見えた彼女は 보험 가입자가 실종됐어요. グラガスするや否や 아침에 산책 나갔다가 안 돌아왔어요. 사망보험금 수익자는 아내 윤재영. 외지에서 왔는데도 동네 인고 부부라고 소문났대. 사이에 딸 하나 있고. 元の姿に 너 인고가 사실은 앵무새라는 거 아니야? 誰よりも知的で 걔네는 금술이랑 아무 상관없어. 聡明さにあふれ 그리고 부부 사이 좋다고 소문난 집이 더 의심스러운 거 알지? 어떻게 하면 그게 소문이 났겠어? 보여주려고 용을 썼다는 거지. 全てを疑う警察の生存本能ク・行為に戻ります。 집 근처에 야트막한 산이 있어서 김민규가 평소에도 자주 갔대요. 円満な家庭そのものだったキム・ミンギュ氏は 근데 완전 사라져 버린 거지. 近所の裏山で消えた後 절벽에서 김민규가 들고 나간 가방이랑 혈흔이 나왔고 바다에서 신발이 발견됐어요. 滑落死扱いになり、これにより保険会社で費用なく12億を支払わなければならない状況でした。12億を支払わなければならない状況でした。 돈 문제는 크게 없었던 것 같아. 그러니까 애가 소아당뇨가 있어서 병원 오다닌 거 빼면. これに対しジェヒは 조작은 말고 정황 몇 개만 건져줘요. 솔직히 자살이 아닐 수가 없잖아. 自ら命を絶ったという状況を見つけ出し 사람 속은 모르는 거거든. 겉으로 멀쩡해 보여도 속에 무슨 바람이 불어서 자살했을 수도 있고. しかし 내가 심부름 센터도 아니고 네가 꽂아주는 푼돈 받아가면서 뭐? 어디? 통영? 아야, 넌 멀다. 現在の病院は面倒くさがりの極みである。状態 G フォース湯煎90はどうしても我慢できませんでした。G フォース湯煎90はどうしても我慢できませんでした。 경수 씨가 내일 데리러 올 거야. ところが 잠깐, 제가 온다고? 今度は彼女ならではの 난처럼 못 믿을 놈이랑 일 못해. 気難しいパートナー選定基準が足を引っ張ります。 너 뭔데? しかしこれは単にわがままを言っているのではなく 몇 번은 말씀드린 것 같은데요. 말투 보니까 대구 출신. 경찰 준비하다 그만뒀지. ただギョンスの見た目だけで 나 팀장 같은 사람 모시는 타입이 아닌데 붙어 있는 게 의심스럽네. 彼の証拠の把握を終えてしまった。 실적 가로채서 팀 옮기고 승진하는 그런 그림 그리나? 可能なこだわりでした。 저도 이렇게 예의 없고 위생관념 없는 사람이랑은 일 못할 것 같아. そして実は彼女には 운전해줄 사람만 있으면 되잖아. 믿을 만한 사람 찾으면 되지. すでに考えておいた人がいました。ギルドメンバーの中で運転免許持ってる方、バイト一つしませんか？まさにギルド内で最強スペックを持つサンタという仲間でした。 장난이지? 신원 확실한 내 팀원은 싫고 게임에서 본 아무나를 믿는다고? しかし彼は行員にとって 아무나 아니야. 見ず知らずの誰かではない。なんと5万8000回のレイドで息を合わせてきており、 그동안 우리가 했던 전투가 수천 수만이야. 목숨도 맡기는 동지들이라고. 一番多くの時間を共に過ごした最も信頼できる戦友の一人でした。 자, 운전은 합격이고 그럼 해결 부탁드립니다. さらに私たちのサンタさんは早く来て、ただ運転だけをするわけではありませんでした。 날이 좋아요. 警察ではない今、 관광. 危
き込みのためなら手段と方法を選ばない彼女でした。 그냥 누락됐다고 생각할 거야. それこそ 의심스러운데. 死亡保険金の受取人の一挙手一投足を 남편이 산 중고차를 아직 타네. 차 유지비, 딸내미 병원비, 교육비 하면 캐시어 월급으로는 감당이 힘들 텐데. くまなく調査し始めます。 보험료 받으면 숨은 돌리겠구만. しかしあちこちを調べるほど 딴 놈 몰라도 금마는 저거 이쁜 마누라 두고 그런 짓 할 그런 놈이 아닙니다. 極端な選択という結論とはますます遠ざかっていった中、 어때? 다 끽 해보지. 新たな手がかりを一つ捉えることになります。 멀리서 오신 손님한테 그 괜한 소리 한다. まさに 그 1, 2년 사이에 민규놈 다니던 공장 사람들이 줄줄이 다 깨겠다니까. 普段死亡者と親しくしていた工場の人たちが全員が不審死を遂げたという点でした。 의심스러운데. さらに 두 분 처지가 비슷한 것 같아서 소개해드리려고 했는데 인연인 같네요. 教会に偽装潜入後に出くわした妻は 힘든 건 우리끼리 다 털어놓고 끝내요. 응? 저는 괜찮아요. 夫を亡くしたにしてはあまりにも平然としていました。 사라지고 3개월 뒤에 폰이 한 번 켜졌나 봐. 작물로 나왔나 보다 하고 넘어갔대. 켜졌을 때 잡힌 기지국 위치는 절벽이랑 멀어? すぐに次のステップへ進んだ彼女はほんの一瞬携帯の電源が入った基地局の前とその周辺環境一帯をしばらく見つめていたかと思うと、結局事件の糸口を見つけ出します。しばらくして今度は浮気に走った夫を持つ妻に扮した教員は 아줌마 남편 기억하나? 들었을 것 같은데. ある風俗嬢から 들어와서 나갈 때까지 가면에 선글라스만 쓰고 있던 놈도 있었고. 仮面をかぶった男に関する話と入って 그쯤에 방파제에서 을라 시체가 하나 올라왔었는데 사실은 가아가 배에서 회식하는 사람들 흐드렛일하다가 죽었다는 소문이 있었어요. もう一度彼の会社と関連する噂について聞くことになります。そしてその瞬間から彼女のパズルは 의심스럽지. 가면 쓴 남자랑 김민규를 성급하게 연결짓는 것 같아서. 一瞬にしてピースが合い始めます。 근데 그 가면남 나타난 날이 하필 김민규 핸드폰이 켜진 날이다. 몸이 근질근질했다는 거거든. 真っ先に 자살 가능성을 찾으랬더니 얘가 안 죽었다는 가능성이 찾아졌네. ところで 근데 혼자서 죽은 사람이 될 수 있나? 協力者がいるということでした。 어떤 엄마가 소아 당뇨 있는 애 집에다 밀가루 과자를 사놓겠니? つまりこの夫婦は 김민규는 자살한 것도 누가 죽인 것도 아니야. 死を偽装し 윤재영이 살아있는 김민규를 숨겨주고 있어. 保険金詐欺を働いていたのでした。その日の夜、彼らの家にこっそり潜入した業員は証拠隠滅の痕跡と大きくなった子供がいる家にあるには不自然なベビーモニターを発見します。それはどういうことかというと、半径 50m 以内に 50m. キム・ミンギュが隠れているという意味でした。すぐにそう遠くない場所で怪しいコンテナを発見し、 다 끝났어. 이제 나와. 김민규 씨. キム・ミンギュとの追撃戦が始まります。ところがこいつあらかじめ逃走ルートまで組まれていました。しかし観察眼の鋭いゴッド業医がこれを見逃すはずもなく、 저런 데 들어가라고? 地下バンカーへ入る彼を鼻先まで追いかけるに至ります。ところがその時突然土砂崩れが起こり、バンカーの入り口が塞がれてしまいます。完璧な逃走を準備した専門家の手腕と見られる中、さらに驚くべき事実はこれによりキム・ミンギュが逃げたのではなく、そのまま閉じ込められて毒ガスで窒息し死亡したという点でした。そうでした。この全てはイントロの時から始まった全てを一つ一つ演劇のように演出した彼女の連続殺人だったのです。 그레텔, 침착하라고. 今回の作品は 그레텔, 침착하라고. ヘンゼルとグレーテルであり、あの小屋は全部数年前とは比較にならない、 想像を絶する怪物になっていました。そのようにして今回の演劇のフィナーレも完璧な証拠隠滅とともに幕を下ろします。翌日、昨日の出来事を満喫していたイギョンは前日偶然会った彼女が 대박. ク・ギョンイだという事実を知ることになります。そしてギョンイもまた 진짜 사고였다면 컨테이너까지 불탈 이유는 없지. 単なる事故ではなく 윤재영을 위해서 일부러 태운 거야. 明らかにその背後がいることに気づきます。続いてその足でユンジェヨンを訪ねた彼女は 나 이대로 경찰한테 가면 보험금 위험할 거예요. とても驚くべき話を聞くことになります。夫の勧めで 무슨 미친 소리야 그게? 身の丈に合わない詐欺を働いた彼女に彼本来の姿を通報していたのでした。 그러다 들키면 우리 선배 어쩔 건데? そして
当事者の心が限りなく弱まった時に 누구세요? 누군데 이러시는 거예요? 당신 남편 회식 자리에서 무슨 일이 있었는지 아냐고. 그러니까 悪魔のささやきで 남편 죽어도 너무 죄책감 갖지 말라고. 제가 다시 연락 드릴 거예요. 다음에는 재영 씨도 저 도와주셔야 돼요. 強制的に共犯者にしてしまったのでした。 진짜로 이렇게 될 줄 몰랐어요. 대피 장소도 그쪽에서 준비한 거고 しかし病院は 결국 시키는 대로 하신 거네요. 自身の行動を正当化しようとする犯罪者を 이렇게 될 줄 몰랐어. 알았잖아. 決して容認しませんでした。結論として妻の加担によりことが成し遂げられることができ、 죽이고 싶었고 그래서 당신 소원대로 죽어졌는데 これは行為から見れば 왜 슬픈 척해? ただワニの涙と何ら変わりありませんでした。 네가 뭘 알아? そして実は 내가 제일 믿었던 사람이 내가 알던 거랑 전혀 다른 사람이었다는데. あなたという人間自身も似たような経験をしていたため 누군지 모르겠어. 今吐き出しているひどい言葉はもしかしたら自分自身に言う言葉だったのかもしれません。そうして家へ帰る道、彼女の言葉をもう一度整理してみると、キム・ミンギュがたびたび楽しんでいた大敗的な会食の場で彼らの使い走りをしていた無実の青年が死ぬことになったのですが、彼らはその日のことについて一言半句すら口にせず、 CCTV 고장. 예. 본 사람도 없대고. 事故死に偽装され事件が終結していました。 다 죽어. しかし誰かがこの青年の復讐をし始め、事故死に偽装された殺人が立て続けに起きていたのでした。 누가 이런 짓을 했을까? 一方その張本人は 뉴스 나왔어? 그 사고 사나고 나오대. 彼女の協力者ゴヌクと共に 일에 뒤에서 백업을 해주니까 대박인데. 自画自賛を楽しんでいました。 저한테도 이런 좋은 순간이 오는군요. 증거 없고? 常に完璧を追求する。 목격자 확실하고? イギョンの殺人には 그 여자한테 피해갈 일도 없고. ミスという単語などありえませんでした。また彼女ならではの最も重要な法則が存在したのですが、まさに 그 여자 뭐 나쁜 짓 했어? 아니. 罪を犯した人だけを殺すということでした。 어떻게 기분 나쁘다고 사람을 죽이냐? デスノート顔負けの価値観を持っているイギョンには作業完了後には必ず演劇の台本を集める趣味があったのですが、今まで集まった台本の巻数はざっと見積もっても50件に迫っていました。それはどういうことかというと、 또 없나? 今まで殺してきたということでした。 죽일 놈. サイコパスとソシオパスが結合した新人類の誕生を見るようでした。しばらくしてふと昨夜の出来事を思い出した。 고등학교 때 イギョンは 장성우 알아? 고등학교 때 나 연극부 담당했던 쌤 와이프 경찰이었고 제가 가고 싶다고 한 건데요. 猫の事件で転校したため知らなかった。 너무 열심히 하려고 하지 마. 자살했다 이거? 驚くべき裏話を聞くことになります。 자살했어? 장성우 쌤이? これにすっかり興味を感じたイギョンは 영지야! 過去の同級生だった友達ヨンジュに会い、 장성우 쌤 이야기 궁금하다고 했지? その詳細を聞くことになります。 한결 선배라고 기억나? 오필려 했잖아. 엄청 하얀 언니. 그 선배 저수지 빠져 죽은 거 알아? 死んだ女子高生と 누가 죽인 거야? クー・ギョンイの夫チャン・ソンウ先生が 그 선배 죽던 날에 장쌤이랑 둘이 있는 걸 누가 봤댔거든. 不適切な関係を結んでいるという噂でした。 근데 장쌤 와이프가 경찰이었잖아. 엄청 해집고 다녔어. 자기 남편 결백 밝히겠다고. これにイギョンは 자기 남편이 범인이라는 증거 찾으려고 그런 걸 수도 있지. やはり違う観点を提示します。 객관적으로 보면 지금 형부는 용의자야. しかしどこか似たところがある。2人は 아니. 내가 해야 해. 今回も意見が一致しました。彼女は夫を信じていた分だけ 집에 살 얘기는 아닌 것 같아서 絶えず全てのことを疑い、また追求し、その 당신 얘기를 듣고 싶어서 그래. その結果として夫がこの世を去ると、現在私たちが知っているク・ギョンイの姿で死にきれずに生きていたのでした。 아, 진짜 더러운 짓 한 거 아니야? そしてこれを聞いていたイギョンは 그딴 짓 한 선생은 지가 죽기 전에 누가 죽였어야 돼. 自分でも気づかぬうちに 그치? 걔는 죽었는데 지는 왜 살아야 돼? 고양이는 죽었는데 지는 왜 살아야 돼? 悪魔の本能が飛び出し始め、 나 이제 가도 돼? ヨンジュは 뭐야 이제 만났는데. 完全に怯えることになります。 너 아직도 그거 내가 했다고 생각하는 거야? なぜなら 로이가 보은했다고는 생각 안 해? 猫の事件以降
ヨンジュの心を取り戻すためイギョンが放った無理手をヨンジュが全て気づいていたからでした。ヨンジュの立場でイギョンは 내가 이렇게 빌게. 제발 미안해. 나 너무 무서워. 언제 왜 그래? 生きている悪魔であり恐怖のトラウマそのものでした。一方タクシーに乗ることになった行員は 기사님, 제가 목적지를 말씀 안 드린 것 같은데요. 怪しい気配を感じるのですがアクションを起こすにはすでに随分と手遅れになった後でした。しばらくして彼女を待っていたのは4局長という人物でした。表面上は財団理事長でしたが彼女は実情は韓国政界の銀の実力者として君臨している恐ろしいものでした。 김민규는 누가 그런 거 같아? こんな4局長があえて行員を召喚した理由は 우리끼리는 괜찮아. 죽이고 싶었으면 그냥 죽였으면 될 텐데 아무도 피해 안 받게 하려고 사고나 자살로 위장했죠. 彼女もまた 다 죽을 만한 사람들이었죠. 連続殺人鬼の正体に興味がある人だったからでした。 전 이 정도면 많이 말씀드린 것 같은데 また行員を除けば計画殺人だということに気づいた唯一の人物だったため 그러니까 우리가 그 살인자 같이 잡아. 行員をスカウトすることに決めたのでした。 나 이제 시간 없다. 어떻게 할래 자기? 팀원은 제가 꾸릴게요. そのようにして 게이? 우리는 그걸 게이라고 불러. 絶大な権力者まで後ろ盾につけた行員は本格的に先端班を構成しイギョンを追跡し始めます。一方翌日 다 괜찮아요. おばと心理カウンセリングを受けていたイギョンの耳に 그래서 제가 만나야 되는 분이 とても聞き慣れていて 구경인 조사관님. 好奇心を刺激する名前が聞こえてきます。 어머 오빠 뭔 일이래? 同じく同じ保険会社で働いていた小川 몰라요? 어디가 아픈지? 内部者の知識で浅はかに利益を得ようとして 여기 고진모 환자 가입 전에 갑상선 암 확진 받았던 거 고지 받으셨나요? 病院にこってり絞られる状況でした。そのようにして 우리 이모가 설마 보험 사기라뇨. 2人の出会いが 다음부터 다시 이런 일이 없도록 몇 달이든 납입금 받고 일방적으로 해지시키는 게 보험사로선 이익입니다. 앞으로도 그렇게 해주세요가 회사 입장일 거예요. 네? 본인 아니나 챙겨요. 회사는 불리하면 그쪽부터 자를 테니까. しかしイギョンとは違ってクー行員は彼女を全く気づかないのが 근데 왜 나 아는 척 안 하니? やはり何恥じぬ行員様でした。 봉백요고 연극반 송희경. 너도 나 한눈에 알아본 것 같은데. 彼女の圧倒的なカリスマに 장성호 씨 와이프분 경책쌤. その時になってイギョンも応対に出ます。 더 시끄러워졌네. 가라. しかし彼女のリアクションがパッとしないため 저 深く眠っていた 얼마 전에 쌤 소식 들었어요. 진작 알았으면 장례식장이라도 갔을 텐데. 行員のトラウマを 진짜 그럴 뿐으로 안 보였는데. 引き出し始めます。 그래도 イギョンが吐き出す文章ごとに 선생님은 편해지셨겠죠? 彼女の心はズタズタに引き裂かれ始め 네? 結局パニック障害へとつながります。そのようにして2人の2度目の出会いはイギョンの圧勝で幕を下ろすことになります。 헤어진 애인과의 불법 촬영물을 유포한 박모 씨가 벌금형을 받고 풀려났습니다. 어떻게 저래? やがて 저런 놈들은 씨를 말려야 되는데. イギョンの目に苦痛が続いていることに比べて新たな犠牲者が捕らえられ 나쁜 사람이구나. 内面の悪魔が目覚め 왜 뭐 있어? 내가 이모 소원 들어줄게. 이제 슬슬 오지? 再び作品活動を続けていくことを予告します。 보안 정보 나왔습니다. 네, 들어오세요. 保安会社の職員であるゴヌクを利用し簡単にターゲットの携帯をハッキングした彼女は外泊な科学知識を誇りながら様々な薬品を製造し始めます。ここで最も驚くべき点は 상품이에요. 彼女の協力者が1人や2人ではないということでした。お互いがお互いを知りませんが K という存在を筆頭に事を進める天組織のような形態でした。そのようにして D-Day が明け数千人の人々が大学の学園祭を楽しんでいる中イギョンの作戦が始まります。 벌써 기름 다 썼어? 고마워. 彼女が作った食用油でした。 누구? 薬品は食べ物に自然に混ざりサービスです。ゴミの口の中へと入りその後2段階目が始まります。 오, 센스. イギョン印特製のシャボン玉は風に乗って飛んでいき正確に再びターゲットの呼吸器へと入ることになります。
물 좋네. 続いて嫌悪感を抱かせる目つきで次の犠牲者を探索中のゴミに我流天閣その最後の3段階目の薬品風船が配達されます。そのようにして3連続攻撃顔負けの3コンボを立て続けに食らった盗撮犯の状態はだんだん朦朧とし始めます。しかしこれは他の人たちから見れば大学の学園祭を過度に楽しんだ幼稚な青年に過ぎず、泡まで吹いて苦しんでいたターゲットは結局悲惨な再起を迎えることになります。ところがその時一人の女が登場します。지워주세요. 盗撮被害の女性でした。 대답해. 아니면 찌를 거야? 続いてすでに死んでいる彼を 대답하라고. 復讐の刃で容赦なく刺し始めます。 왜 그랬어? 지워달라고 했잖아. そのように事件はイギョンが計算できなかった変数と噛み合い新たな局面を迎えることになります。犯人が捕まることによって自身の犯罪が覆い隠される、むしろ都合の良い状況だったでしょうが、基本常識から外れた人間であるイギョンにとってはただ自身の法則に違反することでした。容疑者がまさに容疑者にならないようにするという彼女の信念でした。翌日、都市のど真ん中に設置された電光掲示板に奇怪な映像が一面に映し出され始めます。その内容とはすなわち今回の事件の犯人が別にいるということを明かす一種の自白ビデオでした。これをライブで見ていた教員はこれが Kの仕業であることを本能的に感じ取ります。続いて 남자가 의식이 조금이라도 있었으면 오히려 당하는 건 여자의 쪽이었을 거예요. ほんの小さな手がかり一つも見逃さず全速力で彼女を追跡し始めます。 김정남이 말레이시아에서 죽을 때 여자 2명이 김정남 얼굴에 뭘 발랐어. 맨손으로 그걸 만진 여자 둘은 멀쩡했는데 김정남은 10분 만에 죽었지. 그럼 각각은 안전한데 섞이면 치명적인 약물이라는 거군요. これがまさに 네르니졸은 기름에 섞이지. 数多くの群衆の中で 일풀이죠. 가벼워서 떠다니다가 어느 점막에건 달라붙기 쉽고. ターゲットだけを殺すことができた 그 세 가지가 섞여서 독약이 된 거군. イギョンならではの天才的な殺人方法でした。しかし最も疑問なのは 어떻게 자기가 원하는 곳에 사람을 딱 불러낸 거죠? アノニマス顔負けの協力者たちの存在でした。 누가 부탁했는데? 대학생들 노는데 갖다 주라고. ようやく尻尾を掴んだやつを尋問してみても 부탁이면 대가로 뭘 받았겠네. 얼마 주던가요? 아닌데? 대가 그런 거 없이 내가 그냥 도와준 건데? 彼らが得た情報といえば K と関連する者たちが相当数存在するということだけでした。むしろ行員が K を追跡しているという事実が 경찰도 아니고 보험조사관이 왜? イギョンに露出します。数時間後、イギョンはすぐにようやく会社の職員に変装し 골병난다 진짜로. 彼らの本拠地へと浸透します。さらに自分を追っている人たちがいるということに対して恐れよりむしろ気の世を感じる狂った女、いや本当に恐ろしい女でした。しばらくして盗聴器まで設置した彼女は度胸の世界チャンピオンらしく先端板の人を横切っていく大胆さまで披露します。しかし彼女は知りませんでした。 아우 향수 뿌려봤자 저녁 되면 그냥 쓰레기 냄새 때문에 향이 싹 달아나 아주 그냥. 아우. サンタは嗅覚の世界チャンピオンだということを普段おばさんたちから嗅ぐことができなかった香りをキャッチした彼は彼女を全速力で追跡し始めます。これに慌てたイギョンが突然無断横断をやらかして撒いたかな。必死の追撃戦が続きます。二人とも趣味がマラソンだったんですか。言葉通り一晩中走っていた二人は結局行き止まりの路地で出くわすことになり足まで犠牲にしてかろうじて危機脱出に成功します。一方その時刻残りのチーム員たちは 이번 동영상에서 사용된 애니메이션은 2003년 시애틀 지역 방송에서 방영된 애니메이션이고요. 自白映像をもとに 피의자를 보호하려고 급하게 전광판을 해킹해서 동영상을 올렸어. 그 와중에 딱 맞아 떨어지는 우리나라엔 잘 안 알려진 K を探すことに集中しているのですが 자연스러운 생애 주기 속에서 이걸 접했을 가능성이 크다는 거야. 2003년 시애틀의 미취학 아동이었던 사람이라고요? 그럼 지금 20대쯤일 거 아니야. 너무 어린데? 뭐? ところが 말이 돼? 行員の頭の中に 잠깐만. 大人になっても仲間外れにされている 쉬었다 할까? 雰囲気クラッシャーのイギョンでした。 벌써요? 괜찮은데? そしてすでにサンタから 오른쪽 다리를 다쳤다고.
その日の話を聞いている状態でした。 났어요. 너 되게 못하더라. 나한텐 그런 거 안 통한다? そのようにして 그래도 솔직하게 말해주는 사람은 경찰쌤 뿐이네요. スモールトークを続けていた2人の 친구 없어? 그게 중요해요? 本格的な 어렸을 때 미국에 살았지. 2回戦が始まります。 장쌤이 말해줬어요? 미국 살 때 그 애니메이션도 봤니? 얼마 전에 뉴스 나왔던? 그 뭐예요? 어젯밤에 뭐 했어? 쌤 나한테 관심 되게 많다. イギョンはとても自然に 부끄러워라. 너 지금 내가 물어본 거에 대답 하나도 제대로 안 했다. 巧妙に答えを回避していました。これに対しギョンイ様は対話では推理ができないという判断のもと、彼女の足を注意深く観察し始めますが、つい前日に屋上から飛び降りたにしては彼女の足はあまりにもまともに見えました。結局 간다. 何の収穫も得られず立ち去りますが、 안녕히 가세요. 行員が視界から消えるやいなや凄まじい苦痛を訴え始めます。骨折しているにもかかわらず、なんと苦痛を抱えながら疑う行員を安心させるための、そしてだんだん包囲網を狭めてくる彼女を 가만히 두면 안 되겠네. 座視しないことに 이 여자. 決心することになります。その夜 그쪽에서 도와달라는 연락이 왔어요. ジェヨンから思いがけない連絡が来ますが、 도와달라고 말씀드릴 분이 조사관님밖에 없어서요. まさに彼女に 저 어떡하죠? Kから連絡が来たのでした。 윤재영한테 지금까지 온 메시지는 하나야. 모레 13시 인천역 1번 출구로 나오라는 거. 彼女に出くわすかもしれない絶好の機会でしたが、 누굴 또 죽인다는 거겠죠? 殺人をすることになる危険性が存在するという点でした。 K의 톱니바퀴를 눈앞에서 볼 수 있는 기회야. これに対し先端班は初めてユン・ジェヨンを 윤재영을 살인의 도구로 쓰겠다는 거잖아. 민간인더러 살인에 동참하라는 거라고. 意見が割れ始めます。 용국장 쪽 사람 불러서 K가 다 눈치채면 그땐 윤재영이나 그 딸이나 안전할까? K가 눈치챈다는 보장이... 그럴 가능성이 높지. 걘 너보다 똑똑한 것 같으니까. 今ジェヒが最も心配している部分は 다른 방법 있어? 지금이라도 경찰에 알리면 그게 되겠니? 行員が再び 누가 죽더라도 K 잡을 단서 남은 걸로 됐다는 거잖아. 過去に彼女をどん底に突き落とした。 아, 어쩜 이렇게 하나도 안 변했냐, 사람이. 人が大切な人を失う失敗を繰り返すことでした。 내가 죽였어. 몇 년 동안 처박혀서 찾은 답이 그거야? しかしこの対話は 상호 씨는 내가 죽인 것 같아. 彼女の逆鱗に触れる形となり、 난 옛날로 돌아가도 똑같이 의심할 거야. 挙句の果てにお互いがお互いに傷を負わせる。 너 내 남편이랑 무슨 사이였니? 뭐? 나는 누구예요? 感情の喧嘩にまで発展してしまいます。 후회할 때 옆에 아무도 없을 거야. 윤재영한테 우리가 돕는다 그래. 数日後、まだわだかまりが解けていない先端版でしたが、それにもかかわらず K가 우리 사무실을 털었으니까 우리 얼굴 신원 다 파악됐다고 봐야 돼. 作戦は始まります。万全の準備を終えた彼らを某シーズマさん 박물관역에서 내릴 거요? 남편이 핸드폰 잃어버렸다고 말 전해달라고 그러던데. 全く予想外の人物を通じて次の目的地をロアにします。 아, 맞아요. 뭐가 들어있는 거야? ところが携帯のメッセージを見たジェヨンが突発行動をし始めます。挙句の果てに録音機まで外してしまった彼女は 왜 저러는 거야? 협박받고 있나 봐요. 水を持ってどこかへ向かいます。 병에 뭐가 있는 것 같은데? 윤재영을 말려야지. 여기서 그만두면 안 돼. そのようにして 진짜 독극물이면 어떡해요? 懸念していた状況が登場し、躊躇意もなくジェヨンはたった1秒の子供たちが遊んでいる水たまりにペットボトルを注ぎ出してしまいます。もし毒撃者なら、行員はすぐに子供たちを避難させ始めますが、ジェヨンが残りの水を飲み始めます。そうでした。 속았어. このすべては 저는 시키는 대로만 했어요. 空行員が警察を含む支援を受けない誰にも 아직 모르죠. 뭐 아무 짓도 안 하는 척하다가 또 뭐. 어쩌면 自身を面倒にさせる料理するための先端板を 이게 뭐지? 아, 이거 그거 같은데 헬륨가스 같은데. イギョンの計略でした。自分を追うなと警告したのよ。数時間後、拉致された2人が目を覚ました場所は 밀어. 하나, 둘, 셋. 海の真ん中のコンテナの中でした。しかもここは 우리 갇혀 있는데 時間が流れるにつれ 우리 점점 차올라. 潮の導きによって水は恐ろしい速度で満ちてきていました。果たして 오,
멋있다. この4人は 도대체가 어딨어? 어디 있는 거야? 뭐 하는 거야, 선배? 배터리도 얼마 안 남았네. 史上最悪の 재민 구경 다 놓치겠네. 제이야! 정신 똑바로 차려, 경수 씨. 우리 이렇게 안 끝나. ドラマ調査官苦行員なんとクムジャさんイ・ヨンエが登場したにもかかわらず大きく話題になった作品ではなかったので期待はしていなかったのですが、なぜ人気がなかったのか疑問に思うほどウェルメイドだった作品でした。洗練されてキッチュな演出とよく練られた脚本はあっという間に一気見させてくれました。特に連続殺人鬼ソン・イ・ヨン役を演じたキム・ヘジュン俳優は登場するたびに鳥肌の立つ演技力を披露し、思わず感嘆を誘ったと思います。そしてやはりその年の新人賞を総なめにしたとのことですので、これからがさらに注目される俳優だと思います。分量の関係上省略した部分が多く、フルバージョンでご鑑賞されることをお勧めします。自信を持ってお勧めできる作品です。